ప్రేమామయుడైన యేసుక్రీస్తు నామములో మీ అందరికీ శుభాలు వందనాలు తెలియజేస్తున్నాను. ప్రియులారా, ఈరోజు దేవుని వాగ్దానము మత్తయి సువార్త 13వ అధ్యాయము 9వ వచనము. చెవులు గలవాడు వినుగాక అని చెప్పెను. ప్రియులారా, దేవుని మాటలను వినేవారముగా మనం ఉండాలని వాక్యము సెలవిచ్చుచున్నది. వినుట వలన విశ్వాసము కలుగును అని వాక్యములో మనము చూస్తున్నాం. విశ్వాసము దేవునికి ఇష్టలుగా చేయును. విశ్వాసము మనలను ధన్యులుగా చేయును. యేసుక్రీస్తునందు విశ్వాసము నీతిమంతులుగా మార్చును. దేవుని పిల్లలుగా చేయును. విశ్వాసము నూతన నిబంధన ఇశ్రాయేలీయులుగా మార్చును. నా గొర్రెలు నా స్వరము వినును, అవి ఎప్పుడూ నన్ను వెంబడించును. ఆయన స్వరము వినే గొర్రెలుగాను, ఆయనను వెంబడించే గొర్రెలుగా ఉందుముగాక. వినుటకు వేగిరపడుడి, మాటలాడుటకు నిదానించుడి అని వాక్యము సెలవిచ్చుచున్నది. ప్రియులారా, దేవుడు మనలను ప్రేమించి వినుటకు 2 చెవులను దేవుడిచ్చి ఉన్నాడు. మాటలాడుటకు ఒకే నోరు ఇచ్చి ఉన్నాడు. ఎక్కువగా దేవుని వాక్యములను విందుముగాక, దేవుని పాటలను విందుముగాక. వినుట ద్వారా విశ్వాసమును పొందుదుముగాక, వినుట ద్వారా వివేకమును పొందుదుముగాక, వినుట ద్వారా విడుదల పొందుదుముగాక, వినుట ద్వారా విజయమును పొందుదుముగాక. ప్రియులారా, మన 2 చెవులతో దేవుని మాటలను పాటలను విని హృదయములో భద్రపరుచుకుందుముగాక. దేవుని మాటల ప్రకారముగా జీవించుదుముగాక. ఆ మాటలనే ఉచ్చరించుదుముగాక, ప్రచురించుదుముగాక. ఓ ఇశ్రాయేలు, నేను నీకు ఆజ్ఞాపించు ఈ మాటలు నీ హృదయములో ఉండవలెను. నీవు నీ ఇంటిలో కూర్చుండునప్పుడును, లేచునప్పుడును, త్రోవను నడుచునప్పుడును, పండుకొనున్నప్పుడును వాటిని గురించి మాటలాడవలెను. వ్యర్థమైన మాటలను, వ్యర్థమైన పాటలను వినక యేసయ్య మాటలనే విందుముగాక, యేసయ్య పాటలనే విందుముగాక, యేసయ్య మాటలనే మాట్లాడుదుముగాక, యేసయ్య పాటలనే పాడుదుముగాక. దేవుని మాటలను వినని వారు పాపము, శాపము, మరణము కొని తెచ్చుకొందురు. పాప శాప మరణములు లేని జీవితమును జీవించుట కొరకు యేసయ్య మాటలనే విందుముగాక. తద్వారా ఇహపర సంబంధమైన ఆశీర్వాదములను పొందుదుముగాక. దేవుడి మాటలు మన కొరకు దీవించునుగాక. ఆమేన్. దయగల మా తండ్రి, ప్రేమగల మా యేసు ప్రభువ, నిత్య జీవపు మాటలు కలిగిన యేసయ్య, నీ మాటలని వింటూ మంచి కాపరివైన నిన్నే వెంబడించుచు నీ మార్గములో పయనించి నీకు ప్రియముగా జీవించి నీ నామ మహిమార్థమై ఈ లోకములో బ్రతుకున్నట్లు నీ కృపను అనుగ్రహించుమని క్రీస్తు యేసు పరిశుద్ధమైన నామములో ప్రార్థన చేసి అడుగుచున్నాను తండ్రి. ఆమేన్. కృపచేత బలపరచి నన్ను స్వస్థపరచితివే, ప్రేమించి పోషించి దీవించినవే. కృపచేత బలపరచి నన్ను స్వస్థపరచితివే, ప్రేమించి పోషించి దీవించినవే. నా తోడు నీడై నా చెంత నిలిచి కనుపాపగా నన్ను కాపాడినావే. నా తోడు నీడై నా చెంత నిలిచి కనుపాపగా నన్ను కాపాడినావే. కృప చాలును యేసు, కృప చాలును, కృప చాలును యేసు, కృప చాలును. చేత ఆదరించి నిరీక్షణ నిశ్చితివే, కృంగిన నన్ను లేవనెత్తి కన్నీరు తుడిచితివే.
నిరీక్షణ నిశ్చితివే. కృంగిన నన్ను లేవనెత్తి కన్నీరు తుడిచితివే. శాశ్వతమైన నీ కృప చూపి నీ సాక్షిగా నన్ను నియమించినావే. శాశ్వతమైన నీ కృప చూపి నీ సాక్షిగా నన్ను నియమించినావే. కృప చాలును యేసు, కృప చాలును, కృప చాలును యేసు, కృప చాలును, కృప చాలును యేసు, కృప చాలును, కృప చాలును యేసు, కృప చాలును. ఏమున్నా లేకున్నా ఏ సమయమందైనా ఏ స్థితికైనా యేసు కృప చాలును. ఏమున్నా లేకున్నా ఏ సమయమందైనా ఏ స్థితికైనా యేసు కృప చాలును.